안녕하세요. 소리가 너무 크다. 안녕하세요. 안녕하세요. 포천에서 인사드리고 있습니다. 안녕하세요. 데이에이님 안녕하세요. 나비지은님 안녕하세요. 노래소리 너무나 큰 거. 노래소리를 좀 줄일게요. 이게 지금 아마 한 좀 시간이 지난 다음에 가기 때문에 소리가. 안녕하세요. 지금 좀 괜찮으신가요? 네. mysuh님 안녕하세요. 수홍주님 가방이다. 네. 안녕하세요. 앞에 살짝 보이죠? 네. 란초님 안녕하세요. 미티님 안녕하세요. 수민정님 그리고 네. 왕비치로님 안녕하세요. 네. 반갑습니다. 안녕하세요. 순비기 21님 안녕하세요. 네. 안녕하세요. 오늘 8시 1분 네, 방송 저희 라이브 방송 계속 열심히 달려오고 있는데요. 6월 21일 금요일 불금 라이브 방송 네, 시작해 보겠습니다. 네, 바이텍님 안녕하세요. 진스카이킴님 안녕하세요. 네, 안녕하세요. 크로셋 한스님 안녕하세요. 네, 슬기86님, 써니최님, 네, 안녕하세요. 안녕하세요. 실바람 섬유 영업실장 연규빈입니다. 오늘 네, 이제 저희 인스타 라이브 방송 포천 물류센터 실바람 섬유 물류센터에서 진행하고 있고요. 오늘 이제 전달해드릴 소식은 퐁퐁 수세미 새로 나온 퐁퐁 수세미 미니에 대한 이야기하고, 그리고 원래 예고해드렸다시피 송주님 모시고 같이 방송 보실 수 있게끔 지금 기획했습니다. 그래서 제가 지금 동대문에서 막 달려오자마자 지금 방송을 켜서 지금 인사를 드립니다. 안녕하세요. 미티님께서 라방 매일 하면 좋겠어요 라고 하시는데요. 저도 매일은 매일은 힘들고 일주일에 적어도 한 번 정도는 하려고 지금 열심히 기획하고 준비하고 있습니다. 지금 어제부터 이제 저희 여름바람 도안책, 여기 보시면 여름바람 도안책, 이 도안책 관련해가지고 저희 작가분들 모시고 인사하면서 어떻게 책에 나오고 또 어떻게 궁금한 점들 이렇게 서로 이제 방송상으로 말씀드리면서 지금 진행하고 있습니다. 네, 도현님께서도 매일은 힘듦이라고 하시는데요. 네, 맞아요. 저도 지금 동대문에서 하루 종일 일을 하다가 나오는 거기 때문에 매일은 너무 힘들어요. 지금도 요번 주가 지금 세 번째 방송인데 사실 굉장히 좀 피곤한 감이 없지 않아 있습니다. 매일 하시면 목 아프실 듯이라고 또 제 목을 걱정해 주시네요. 감사합니다. 일단 저희 퐁퐁 미니에 대한 정보를 또 전달을 해드려야 되겠죠. 지금 이거 보시면 아시겠지만 이게 기존에 알고 계시는 퐁퐁 90g짜리 수세미실입니다. 저희가 이제 90g짜리 수세미실은 최초로 만들어서 지금 벌써 이게 나온 지가 한 2년 정도 가량 된 것 같은데요. 2년 조금 더 됐죠. 많은 사랑을 받으면서 너무 감사하게 판매를 했고, 여러 가지 또 뭐 교보제라든지 여러 가지를 통해서 만나보실 수 있게끔 저도 많이 이제 기획을 했는데, 그 덕분인지 저 덕분인지 많은 분들이 사랑해 주셔가지고 지금도 열심히 팔고 있는 수세미실입니다. 파리가 있네요.
뭐 괜찮습니다. 그래서 지금 이 퐁퐁수세미 실에 대한 추가적인 색상이라든지 이런 것들을 얘기해 주신 분들이 워낙 많았는데요. 그것을 아직 하긴 힘들고, 저희가 이미 색상이 54가지, 크롬까지 합하면 56가지인데 지금 있는 것도 사실 재고 관리가 너무 힘들어요. 그래서 그렇게 하긴 힘들어서 좀 더 다양한 방법으로 만나보실 수 있는 방법이 뭐가 있을까 궁리를 하다가 짠, 짠, 짠 이렇게 세 가지 형태로 A타입, B타입, C타입으로 수세미실이 나오게 됐습니다. 보시면 아시겠지만 이게 한 팩에 10볼씩 들어있고요. 기본적으로 40g씩, 한 볼에 40g, 한 팩에는 10볼이니까 400g이 되겠죠. 이 수세미실은 기존에 저희 알고 계시는 퐁퐁수세미실에 대한 원사와 색상이 거의 완전 동일한 실이에요. 근데 이 A타입, B타입, C타입에 좀 차이를 둔 이유는 보시면 아시겠지만 A타입과 B타입은 기존에 너무 사랑을 워낙 많이 받는 기본적인 색깔들이고요. 기본적인 색깔들로 나오고, 이 C타입은 조금 더 젊으신 분들이 좋아하시는 파스텔 톤으로 쓰실 수 있을 그런 타입으로 이 세 가지 타입으로 해서 나오게 됐습니다. 일단 지금 시장 반응은 굉장히 좋고요. 지금 인터넷 쇼핑몰들을 통해서만 구매 가능하세요. 펠트하우스 니트라고 알고 계시는 그 니트 업체를 통해서도 지금 물량이 들어가고 있고, 앵콜스, 그리고 슬로우 플로우, 청송은 아직 확정은 아니고 확정인가? 제가 지금 살짝 기억이 살짝 안 났다는 부분이 있는데 죄송한데, 청송도 아마 지금 구매 가능하시게 지금 사진 작업들을 하고 계신 걸로 알고 있습니다. 그래서 아마 이번 주는 끝났네요. 벌써 금요일이니까. 네. 뭐, 이번 주부터 판매가 안 되는 부분들은 뭐, 월요일, 화요일 이렇게 해가지고 만나보실 수 있게끔 저희들이 열심히, 인터넷 업체분들에게, 실을 드리고 있으니까요. 네. 많이 찾아주세요. 저희 매장에 오셔도, 동대문 종합시장에 있는 저희 매장에 오셔도, 구하시긴 힘들어요. 지금 바이텍님께서 한마디 하셨는데 니트에서 15,000원이라고 B타입 추천하신다고 하네요. 바이텍님은 제가 잘 아는 분이거든요. 네, 니트에서는 15,000원, 모든 쇼핑몰이 다 마찬가지입니다. 15,000원에 한 팩에 15,000원으로 들어가고, 바이텍님께서 추천해주신 타입은 지금 B타입을 추천해주셨네요. 색감이 참 예쁘죠? 제가 하나 이렇게 빼서 보여드릴까요? 하나 빼서 보여드리자면, 자, 이게 퐁퐁 미니입니다. 이게 퐁퐁 미니. 띠지도 참 귀엽죠? 비교해서 보여드릴게요. 자, 이게 보이시나요? 네, 완전 똑같아요. 완전 똑같은데 40g짜리, 90g짜리의 차이입니다. 안에 단단하게 감겨 있고, 그래서 좀 더 이게 크기가 차이나 보이는데요. 네, 상당히 양은 내실 있게 잘 들어가 있는, 90g짜리도 많이 사랑해 주시고, 앞으로 이게 패키지 형태로 판매되는 퐁퐁 미니도 많은 부탁드리겠습니다. 조금이 너무 귀엽죠? 예, 그리고 이걸 이제 이벤트를 또 할 건데요. 이거 사진 이렇게 찍을까요? 저희 사장님께서 방송 시작 전에 바로 저한테 말씀을 해주셔가지고요. 자, 사진 찍을 준비들 하시고, 이렇게 찍을까요? 네. 지금 캡처를 해주시고, 방송 끝나고 나서요, 이 부분을 이제 인스타그램을 통해서 혹은 SNS 사용하시는 블로그나 인스타그램 통해서 이 장면을 찍으셔서 올려주시면요, 제가 다음 방송 때 추첨을 통해서 퐁퐁 A타입, B타입, C타입 이 세 가지 타입을 블로그 3분, 인스타그램 3분 해서 보내드리겠습니다. 지금 퐁퐁 미니에 대한 이런 정보들과 실바람 섬유 라이브 방송에 대한 정보들을 같이 공유를 해주시고요. 그리고 꼭 해시태그에다가 실바람 섬유를 해주셔야 돼요. 퐁퐁 미니에 대한 정보 꼭 올려주셔야 됩니다.
A타입, B타입, C타입 어떤 차이가 있는지도 제가 지금 말씀을 드렸었는데 방송을 꼭 참고해 주시고 만약에 그 부분을 제대로 못 들으신 분들은 제가 이것도 유튜브에 올릴 거거든요. 저희 실버람 TV 유튜브를 통해서도 다시 한번 보시면서 대신에 사진은 지금 저희 채팅 올라가고 있죠. 지금 이 장면을 찍으셔서 올려주셔야 돼요. 그래서 인스타그램 3분, 블로그 3분 해서 각 분마다 A타입, B타입, C타입으로 해서 진행을 해드리겠습니다. 각 분 모두 세 타입을 모두 드리는 그런 식으로 이벤트를 진행하겠습니다. 네, 꼭. 네, 자꾸 파리가 계속 붙네요. 네. 네, 그렇습니다. 이게 3종 A타입, B타입, C타입이고요. 네, 지금 많이 반응이 좋고 하니까 절대 동대문 종합시장 실버람 섬에 오셔서는 구하실 수 없습니다. 다시 한번 말씀드립니다. F킬라 보내드려야겠네요. 사실 여기 F킬라가 있는데요. 지금 F킬라 있거든요. 근데 이거 못 뿌리겠어요. 왜냐면은 이제 또 작가님이랑 방송을 또 진행을 해야 되는 부분이 있어서 F킬라가 있는데도 못 뿌린다는 점. 파리는 네, 파리가 왜 있죠? 네, 아무튼 이렇게 해서 그냥 살짝 치우고 이제 다음 순서에 대해서 말씀을 드리겠습니다. 네, 지금 여름바람 도안책 많이들 지금 얻어 가셨는지 모르겠어요. 이 여름바람 도안책이 여름바람 도안책이 상당히 사랑을 많이 받고 있고 지금 니트, 앵콜스 그리고 슬로우 플로우를 통해서 한정 수량입니다. 많은 수량이 아니라서 한정 수량 가져가실 수 있도록 지금 도와드리고 있는데 이것도 이제 조만간 마감이 되지 않을까 지금 생각이 되네요. 그래서 많이 참여하시고 이 책은 다시 낼 생각이 없기 때문에 그리고 PDF 파일로도 공개를 안 할 예정이에요. 그래서 소장 가치가 충분히 있는 책이기 때문에 많이 참여를 해주시면 좋겠습니다. 네, 제가 너무 끌었죠? 책 문의 많다고 바이텍님께서 니팅 스텔라님 아직 못 얻었어요. 예, 그러게요. 아직도 못 얻으신 분들이 좀 있으신데 충분히 받아가실 수 있게끔 지금 많은 인터넷 쇼핑몰들하고 이렇게 좀 협업을 해가지고 어느 정도 이제 저희들이 도와드리는 부분이 있으니까 꼭 챙겨가시길 바라겠습니다. 두현님께서 실바람에서는 5만원 이상 안 되나요? 예, 저희는 그건 안 하고 있습니다. 실바람에서 5만원 이상, 사셨을 때 이렇게 하는 그 시스템은 저희가 사실 도매를 위주로 하는 업체이기 때문에요. 그런 부분은 좀 어려워요. 그래서 대신 저희 거래처 분들을 통해서 좀 그래도, 저희 거래처 분들이 열심히 저희 실을 팔아주시고 계시니까 같이 잘 될 수 있게끔 많이 도와주셨으면 좋겠습니다. 아시겠죠? 루이실 짱짱이라고 mysuh님께서 네, 실 사야 하네요. 네, 실 사셔야죠. 실 사셔야지 그 뜻이죠. 네, 지금 이제 더 이상 제가 혼자 이제 진행하는 것보다 같이 진행하는 게 좋을 것 같아요. 안녕하세요. 네, 송주님입니다. 안녕하세요. 안녕하세요. 네, 송주님 안녕하세요. 네, 송주님 자기소개 한번 부탁드릴게요. 저는 네이버 블로그에서 송주라는 블로그를 운영하고 있고요. 네. 유튜브에서도 이제 소소하게 활동을 하고 있는 네. 송주라고 합니다. 유튜브에서도 소소하게. 네, 반갑습니다. 네, 반갑습니다. 모두 박수 한번 해주시고요. 네, 어떤 리플들이 있나요, 지금? 그래서 저 못 읽겠어요. 그러면, 성기증이 나요. 네, 지금 상당히 긴장하시고 계시고, 지금 송주님 목소리 잘 들어가는지 한번 확인 좀 해주세요. 한번 인사 다시 한번 해주시면서. 안녕하세요. 잘 들리세요? 잘 들리실까요? 이게 또 바로 반응이 저희가 이게 좀 딜레이가 딜레이가 조금 있어가지고요. 신바람? 네. 아니 제가 네. 포천까지 되게 힘들게 왔어요. 네, 오늘 어떠셨어요? 포천까지 오셨는데. 아니 제가 네. 라이브 방송만 아니었으면은 네. 좀 일찍 와서 네. 제가 공장을 투어를 5시간 했어야 했는데 네. 제가 아쉽게도 딱 와인딩 하는 데밖에 못 봤거든요. 그래서 지금 또 와야 돼요. 또 오시면 되죠. 그때는 이제 오늘 저희 사장님하고 같이 네, 너무 재밌었어요. 함께 하신 걸로 알고 있는데 다음에는 저도 꼭 함께 해서 유튜브 각 좀 잡으셨나요 오늘?
그래도 와인더 공장 이런 데서? 아니요, 못 찍었어요. 왜요? 다음에 올라고요. 다음에 꼭 다음에 유튜브 각 장비를 잡으셔서 잔뜩 챙겨가지고 네네네. 조명까지 챙겨서 제대로 한번 조명까지요? 찍어보려고요. 조명은 누가 들죠? 네. 아니, 조명은 네. 실장님께서. 아, 예, 알겠습니다. 제가 원래 그런 거 잘 들기 때문에. 네. 네. 그래서 지금 이거 살짝 저희 잘 나오고 있죠? 저희 이거 또한 책에 들어간 저희 작품들이에요. 그 작품들 설명 한번 살짝씩 해주실래요? 네, 제가 네. 작품을 이제 3개를 했죠. 네네네. 3개를 했고 이거는 이름이 이브닝 크로스백이라고 해서 네, 이브닝. 이브닝, 네. 그러니까 뭐 밤에 약간 이쁘게 네네네. 들으라고 한 네. 건데 네. 되게 힘들었어요. 이게 짧은뜨기로 너무 많이 해서 그런가 네네. 뜨는데 이만큼 뜨다가 아 그만할까? 막 이 생각도 했었는데 네네네. 결국엔 완성을 했거든요. 근데 네네. 이상하게 이거 완성하신 분이 없더라고요. 저만 그런 게 아니라 왜 그럴까요? 저는 이거 보자마자 야 이거다. 딱 이거다. 저는 바로 생각했거든요. 저도, 아 이거다. 저도. 지금 나뭇잎 가방 잡을 건 이거다. 딱 이렇게 생각을 했는데 쉽지가 않네요. 일단 어려우면 안 되나 봐요. 그래도 나뭇잎 가방보다 훨씬 예쁜데 이게 제가 봤을 때는 네네. 모델분들을 제가 또 실바람 섬유 자체적으로 해가지고요 네. 홍보를 계속 해야 되겠어요. 괜찮나요? 그쵸. 다른 색으로 네. 제가 한번 떠보고 할 건데 네네네. 뜨는데 너무 오래 걸리니까 이게 보통 소요 시간이 얼마나? 이거 같은 경우는 거의 한 계속 뜨는 거 생각하고 한 네. 2주 아니 뭐지 2주는 아니고 이틀은 잡아야 될 것 같아요. 이틀은 잡으셔야 된다. 네. 이 진주 같은 거는 어디서 사셨나요? 동대문에 샀는데 이것도 네. 한정판이에요. 이것도 이게 네. 이게 이제 동대문에서 네. 이제 구멍을 크게 네, 보이게. 보여드릴게요. 네. 구멍을 이렇게 크게 뚫어주는 데가 몇 개 없어요. 그래서 네네네. 그래서 네. 어렵게 찾아가지고 어렵게 구해서 한 거죠. 업체 정보를 혹시 지금 기억 못 하시죠? 어떡해. 그러면 미리 나중에 말을 한번 동대문 올라오셔서 네네. 동대문 종합시장 어디에서 구매하셨는지 네. 블로그를 통해서 또 공개해 주시면은 네. 도움이 될 것 같아요. 제가 한번 확인해 볼게요. 이게 제가 듣기로는 네. 이제 보통은 얇게 구멍이 뚫려 있는데 이게 네. 굵게 뚫려 있는 게 몇 개 없었는데 이제 업체가 오더를 냈다가 남은 거로 네네. 진주 없어서 못 드시겠대 어떡해. 아니 진주 없어도 네. 제가 봤을 때는 괜찮을 것 같아. 나무 그런 거 우드볼도 있잖아요. 굉장히 네. 이쁘죠. 이런 네. 이런 거. 네, 이런 거. 이런 것도. 네네. 이런 거로 해도 충분히 이쁠 것 같아요. 네네. 네. 그래서 안 쓰는 목걸이. 이거는 뜯어서. 굉장히 퀄리티가 엄청 높아요. 네네. 너무 높아서 제 수준 높은 작품이죠. 그래서 굉장히 이게 수준 높은 소화하기 조금 부담스러우신 분들도 사실 있긴 있을 것 같아요. 아니요 참여하면 또 이쁜데 그렇게 그런가요? 말씀하시면 좀 그래요. 네, 그렇죠. 그래서 이렇고 지금 이제 두 번째로 이거 한번 소개해 주세요. 이것도 지금 엄청 이거는 많이 뜨고 계시던데요. 네, 이거 받자마자 이거 이거는 뜨시던데. 네. 이거는 무조건 떠야죠. 네. 이거는 너무 쉬워요. 이거는 또 사이즈별로 해가지고 네. 뜨시고 하시더라고요, 네. 다들. 네. 근데 뭐 이거는 또 네. 쉬우니까 요즘에 또 저는 사실은 이거 뜰 때는 네. 이렇게 지갑처럼 네. 이렇게 뭐 핸드폰도 제가 넣고 들어드릴게요. 지갑도 네. 넣고 이렇게 하길 원해서 만들었는데 네네네. 다들 그냥 뭐 방향제처럼 생겼다고 그래서 제 상처를 마음의 상처를 마상 받으셨군요. 마상을 많이 받았죠. 네네. 근데 네. 이뻐요. 네. 이게 요즘에 미니백이 좀 유행이니까 네네네. 아마 뜨시면 다 만족하실 것 같아요. 네. 여기다가 핸드폰도 넣고 다니시기 편하고 사실 네, 그쵸. 요즘 손목에 또 달랑달랑. 핸드폰이 워낙 커가지고 다들 네 그래가지고 네. 이것도 지금 지금 제가 이벤트를 하든지 네. 했을 때 받으시자마자 가장 먼저 뜨시는 그쵸. 게 아닌가 지금 이렇게 보여지고 있어요. 뿌듯해요. 특히 블로그를 통해서 더 인기가 많더라고요. 네 맞아요. 네. 제가 일단 쉬우니까 많이 네. 뜨시는 것 같아요. 이렇게 그냥 손목에 달랑달랑 하길 음. 원했는데 네, 이쁘게 좀 뜨고 다녔어요. 네 그러시고 자 지금 이거 3종을 또 가지고 오셨어요 이렇게. 이거는 이제 네. 이게 뭐였지? 데일리 프렌치백이라고 제가 네. 지었던 것 같은데 네네. 이거 이거 쉬워요. 사진도 네. 프랑스 가셔서 찍으신 거죠? 찍은 게 또 있죠. 제가 이거 이 세 가지를 다 이고지고 갔어요. 네네네. 너무 힘들더라고요. 너무 가벼운데요? 엄청 많이 아니 가벼운데? 근데 네. 이게 은근히 부피가 있어가지고 네네네. 캐리어에 상당히 자리를 차지하니까 네네네. 또 이제 사람들 막 있는데 창피하게 찍기가 좀 그렇더라고요. 화면에서 너무 가깝다고. 네. 이쪽으로. 근데 이거는 정말 쉬워요. 크기에 비해서 금방 뜨고 루이도 3볼밖에 안 들어가요.
완전 경제적인 작품이죠. 루이가 세 볼밖에 안 들어가요? 네, 한 세 팩이 볼. 안 되네요. 네, 그쵸. 이거 저희들 입장에서는 좀 안 좋은 소식인데요. 저는 이런 네. 실이 좋아. 이런 거 좋지 않아요? 이렇게 작은 조금만 써도 저렴한 가격에. 요번에 작업을 다 그렇게 해주셨어요, 사실. 네. 모든 작가분들이 대부분 그렇게 해주셨는데 뭐 한 팩이 안 들어가는 느낌으로 혹은 세 볼 이렇게 물론 아닌 분들도 계신데 특히 루이나 사롱으로 작업해주신 분들은 그런 분들이 좀 있으시더라고요. 근데 사롱 같은 경우에 실이 굉장히 많이 감겨 있어요. 그렇죠. 특히 루이도 그런데 네. 사롱은 진짜 많이 감겨 있어서 네네. 뭐 한 볼이면 한 볼까지는 아니지만 세 볼? 세 볼이면 웬만한 가방은 다 만들 수 있다 정도로 생각되는 것 같아요. 네네. 네. 네, 그래서 지금 작가님께서 네. 아 내가 이 책을 딱 받으면 바로 이거 뜨셨으면 좋겠다 하고 생각하시는 건? 저는 제일 쉬운 것부터 따야 되죠. 제일 쉬운 거부터. 네. 사실은 네, 이게 네. 또 비하인드 스토리가 있어요. 원래는 네. 얘가 네. 이렇게 잠기는 게 아니라 네. 이런 식으로 잠기는 거였는데 네. 그리고 얘는 이렇게 잠기는 거였거든요. 근데 오히려 저는 이게 더 예쁜데. 네, 근데 이제 네. 최 선생님이랑 네. 최쌤님이랑 이제 네. 데이에이님이랑 같이 이제 있는 자리에서 네. 급히 수정을 하게 됐어요 작품을. 그래서 근데 만드니까 너무 예쁜 거예요. 그래서 여기 지금 저희 책의 페이지는 6페이지에 이렇게 해서 이렇게 도안은 공개해드릴 수 없지만 네, 네. 이거 바로 이거 네. 이거랑 그리고 이거 이렇게. 그래서 상당히 사진도 네. 저희가 인쇄가 조금 미흡하긴 했는데 사진도 상당히 좀 잘 나온 것 같아요, 그렇죠? 사진 아주 잘 나왔죠. 작품이 워낙 좋아서 제가 네. 구도까지 다 지정해서 멀리까지 네. 김포까지 맞아요. 올라가서 맞아요, 같이 오셨었어요. 그때 저희가 이제 김포에 가서 스튜디오 촬영을 했는데 네. 직접 열심히 발로 뛰시면서 이렇게 저렇게 하는 게 어떻냐 의견 제시해 주시고 많이 반영하고 네, 해가지고. 방해를 좀 한 것 같은데. 아니요 전혀요. 도움이 됐다. 와주셔가지고 너무 힘이 돼가지고 그날 너무 유쾌하게 작업했습니다, 사실은. 저도 되게 즐거웠어요. 네네. 이런 그러니까 뭔가 새로운 걸 하는 건 항상 네. 재미있는 것 같아요 저는. 음. 그래서 그때도 되게 김포까지 멀지만 네. 가봤는데 굉장히 재밌었어요. 네. 이쯤 해서 저희 이제 여름바람 도안 책에 나온 송주 작가님 네. 작품을 소개를 해드렸고 오늘 또 뭐 가져오신 게 좀 있으시네요? 제가 또 네. 실바람 실로 네. 작품을 하나 떴었는데 이건 네네. 공개한 적이 없어요. 근데 제가 특별히 라이브 방송에만 공개를 먼저 합니다. 이게 최초 만든 공개? 지는 한 네. 2달 됐는데 네네네. 저는 굉장히 만족하고 있었거든요. 네네네. 자, 이거 보여드릴까? 네. 일단 갑자기 긴장되는데. 짜란! 짠! 네, 이 작품의 이름은 안 예쁘게 나와. 어떻게 이 작품의 이름 제가 정했어요. 미란다 쇼퍼백이라고. 미란다 쇼퍼백? 아니 그쵸. 네, 그래서 미란다 쇼퍼백. 네. 이름 정했는데 네네네. 이게 왜 원래는 제가 책에다 넣을까 생각도 했었는데 네네. 얘가 이제 작품을 뜰 때 네. 도안으로만 되지 않는 부분들이 있어서 네. 작품으로는 못 들어갔어요. 그래서 제가 이거를 나중에 하면 또 뭐 내년에 하면 안 되니까 네. 조만간에 이제 공개를 하지 않을까 생각하고 같이 있어요. 보여드리죠. 그래서 여러 개 떴었어요. 이렇게 네. 이런 식으로. 공개 도안으로 아마 그렇게 가야지 좋을 것 같아요. 그러면은 여러 또 반응이 명이 뛰어나겠네요. 떠봤으면 좋겠으니까 네네, 제 입장에서는 그렇죠. 저는 굉장히 네. 마음에 들었거든요. 이 가방에서 가장 마음에 드시는 부분은 일단 네. 이게 어깨에 딱 이게 제가 저는 착용샷이 특히나 없어서 이거 잡을 아쉬운데, 때 네, 이 부분이 상당히 좋은데요? 제가 거기 신경 되게 많이 쓰는 부분이에요. 역시 저 정확하게 보죠. 그런 거. 잘 아시네요. 이거는 네. 이게 어깨에 탁 붙는 그 착용감이 굉장히 좋고 네. 네. 제가 이제 보여드렸는데 다 약간 탐내시는 분들이 되게 많았어요. 이게 자기가 뜨기 싫고 좀 져라. 이거는 루이실 몇 볼로 작업된 거죠? 기억 안 나는데. 한 대략적으로 제가 봤을 때는 3볼에서 네. 이거 관련해서 4볼 나왔을 수도 있겠다. 그쵸. 4볼 정도는 나오는데 근데 또 의외로 이렇게 실이 많이 드는 스타일은 아니었어요. 어차피 그리고 네, 이게 한 팩에 5볼이니까요. 그쵸. 루이실 한 팩에 이게 5볼이니까 네, 이런 홈쇼핑 같은 느낌이 갑자기 드는데. 지금 당장 주문하세요. 네. 그래서 지금 상당히 네. 엄청 좋아요. 이거 꼭 공개 도안 해주셨으면 저는 개인적으로는 갑자기 하기 싫어졌는데. 네, 이거 꼭 해주셨으면 좋겠네요. 너무 좋고
근데 네. 저는 이게 너무 마음에 들어서 한 2달 정도로 떴는데 네. 2달 정도 전에 떴는데 네. 어쩌다 보니까 이제 뭐 메르시 공구도 있고 해서 계속 늦춰졌어요. 그래서 파리까지 또 입어지고 가서 사진도 찍어왔는데 일단은 아니면 이거를 네. 도안화하기 좀 애매한 부분이 있으시다면 네. 유튜브 각을 잡으시는 건 제가 어떠실까요? 유튜브를 하면 네. 목소리 때문에 너무 스트레스를 저 진짜 받아요. 깜짝 놀랐잖아요. 왜냐면 아마 아시는 분들이 있으실 텐데요. 유튜브 들어가서 송주님 유튜브가 있으세요. 들어가서 이제 도안 몇 개 이제 뜨시는 게 있는데 제일 첫 번째로 놀랐던 점은 조회수가요. 그때 올리자마자 제가 잘 안 봐요. 제가 정확하게 지금 조회수 기억 안 나는데 네. 엄청 났었어요, 조회수가. 그쵸 그래요. 그래서 첫 번째로 놀랬고 두 번째로 놀란 점은 거기서 목소리가 너무 여성스럽게 제가 아침에 차에서 출근하면서 원래 제 이미지가 좀 그런 제가 거 아버지랑 같았는데. 제 사장님이랑 같이 출근을 하는데 차에서 이게 유튜브 그 틀어놓고 이렇게 출발을 했거든요. 근데 목소리가 어유 이 여자는 목소리가 왜 이렇게 예쁘냐 이러시는 거예요. 그래서 송주예요 이랬더니 그래? 이러시더라고요. 그래서 깜짝 놀라셨어요 저희 사장님도. 저도 좀 네, 저도 놀랬고요. 근데 제가 이제 네. 영상을 편집하면 네. 이 음악 목소리가 들리잖아요. 근데 네. 제가 말하는 거랑 이거 네. 들리면 완전 다르잖아요. 그렇죠, 그죠? 그렇죠. 그거 때문에 네. 그 영상은 1시간 찍으면 음향 때문에 한 3일을 편집을 다시 하고 이게 네. 너무 심해서 네. 영상을 잘 못 찍겠어요. 그래서 그게 부담스러우셔서. 네, 부담스러워서. 근데 이제 음. 라이브 사실 라이브도 네. 제 이런 솔직한 모습을 네. 공개를 막 가감없이 되니까 너무 네. 창피한 거예요. 근데 이렇게 공개된 이상 그냥 제 목소리를 사랑하면서 목소리 좋으세요. 목소리 좋으신데 너무 그 목소리는 포장이 되어 있는 목소리가 메이크업을 좀 한 거죠 목소리. 그래가지고 놀랬는데 워낙 목소리 좋으시고 해가지고 네네. 또 많이 좋아하실 것 같아요. 이거 공개 또한 이렇게 하는 걸로 하면 또 반응이 너무 좋을 것 같아서 각도기를 좀 들고 다니시면서 각도기를 들고 다니면서. 유튜브 각을 좀 많이 내시는 게 좋으실 것 같아요. 전 진짜 개인적으로는. 알겠어요. 그래서 일단 저것도 고민을 지금 하고 있는데 저는 네. 일단 공개 도안으로 가고 싶어요. 굉장히 근데 가고 싶은데 네. 영상 편집에 울렁증이 있어가지고 일단 저는 약속할게요. 공개 도안으로 갈게요. 저는 블로그를 통해서 네, 일단은 함들을 하든지 네네네. 뭘 하든지 네네. 이제 함께 네. 했으면 좋겠거든요. 좀 많은 분들이 함께 떠서 네. 루이실로 좀 저렇게 기성품으로도 견줄 수 있을 만큼 예쁜 작품이 나온다. 네네네. 이런 자신감을 가질 수 있게 했으면 좋겠어요. 네. 그리고 이건 또 어떤 건지 이것도 한번. 이거는 제가 블로그에 공개한 건데 네네네. 이거는 제가 3개를 떴었는데 친구가 하나 가져갔어요. 이거 아시죠? 이게 뭐였지? 이름이? 이거 이게 바로 마르셀 버킷백이라고 네, 제가 네. 했어요. 네. 근데 얘도 아바카실로 떴는데 제가 아바카실은 2년 전부터 언제 나와요? 막 실장님 맨날 물어봤잖아요. 네네네. 언제 나와요? 근데 드디어 나와서 작품을 제가 떴는데 너무 만족스러운 거예요. 그래서 얘는 패키지로 할까 하는데 패키지도 사실 지금 고민 중이에요. 지금 어떻게 될지 제가 제 성격에 또 패키지를 하는 게 좀 네. 뭐지? 불안한 게 있어가지고 왜요? 저는 네. 그냥 공개 도안 이런 게 좋고 이런 게 커서 고민하고 있어요. 이것도 고민하고 있고 물어보는 분이 굉장히 많으세요. 이거는 언제 도안이 어디 있냐 뭐 이런 것도 있어서 그리고 일단 아바카로 작품을 떴을 때 만족도가 제일 높았거든요. 이게 제가 일단 엄청 시원하잖아요 아바카가. 네. 그래서 여름에 들고 다니기 너무 좋고 네. 이거는 100이면 100 다 만족하지 않을까 싶어서 고민하고 있어요. 이것도. 오늘 어떻게 또 가져오신 게 다 가방이네요, 그렇죠? 가방이죠. 네. 제가 작년에 가방을 많이 뜨고 싶었는데 네네네. 가방을 못 떠가지고 네. 이번에 가방을 엄청 많이 떠야겠다 해서 올해는 가방을 엄청 많이 떴죠. 이제 또 작품을 자꾸 실발하면서 너무 많은 작품들을 그러니까 실들을 만들어내고 있기 때문에 거기에 따라가기가 너무 힘들어요. 지금 숨이 차가지고. 사실 저도 힘들어요. 네. 저도 이제 어떻게 저희 사장님이 열일을 하시고 계신데 요즘에 너무 열심히 했어요. 네, 그래서 오늘도 프로모션을 어떻게 해야 되는지 이런 거부터 기획을 좀 제가 좀 하는 편이라서 상당히 지금 버겁긴 한데 열심히 해야죠, 그렇죠? 그쵸. 뛰라고 하시는 것 같아요. 걷지 말고 뛰어라. 사장님 날라오고 계셔서. 네, 걷지 말고 뛰거라. 약간 그런 느낌으로. 오늘 이렇게 좀 준비해 오신 작품들을 이 정도로 소개를 해드리고, 그리고 이제 좀
좀 깊은 얘기, 딥한 얘기를 좀 딥한 나눠볼까 합니다. 저희가 이제 같이 알게 된 지는 한 2년 가까이 됐죠. 그쵸. 2년 됐고 그때 제가 봄에 갔던 것 같아요. 봄에 처음 만나 뵙고 저희가 이제 퐁퐁 수세미실이 처음 이제 저희가 런칭을 하고 나서 고민이 많았었어요, 사실은. 왜냐면 기존에 나왔던 수세미실들이 시장을 거의 다 차지를 하고 있었고, 저희는 특별할 거라고는 사실 저희는 품질에 대한 자부심이 있었고, 그리고 양도 기존에 불만족스러우셨던 뭐 80g이라고 써 있는데 왜 75g, 70g 혹은 65g 이렇게 감겨 있어요. 이런 부분들 고객의 니즈를 최대한 적극 반영해서 90g짜리 품질 좋은 날개가 잘 빠지지 않는 가는 품질 좋은 수세미실을 만들었는데 사실 그게 좀 다른 회사 실들로 양분화돼 있다 보니까 들어가기가 사실 힘들었었어요. 근데 그 당시에 제가 한참 고민을 많이 하고 있을 때 만났죠, 그때. 근데 제가 이웃분한테 뭐 네. 퐁퐁이란 실이 생겼는데 네네. 그 실을 제가 써보니까 되게 좋다 하시는 거예요. 그래서 네네네. 저도 그때 이제 좋은 실을 막 찾아다녔거든요. 이제 그때가 처음에는 실을 그냥 막 썼을 때 초보를 막 벗어나서 아 나한테 맞는 좀 좋고 뜨기 좋은 실이 어디 없을까 해서 막 찾아다니는 참에 그 얘기를 듣고 되게 무슨 생각이었는지 몰랐는데 동대문에 그냥 무작정 갔었던 것 같아요. 그래서 가서 사장님한테 인사를 드렸는데 그 사장님이 엄청 좋아하시는 거예요, 저를. 맞아요. 충청도 사람이라고. 저희 아버지도 충청도 분이거든요. 그래서 그냥 충청도 에어리어 자체를 좋아하시는 것 같아요. 그래가지고 처음부터 호감이셨다고 저희 아버지는. 네, 그쵸. 그래가지고 그때 또 마침 그 전날에 네. 실장님이 제가 인스타 잘하지도 않는데 거기에 좋아요를 누르고 팔로우를 눌러서 제가 말씀드렸더니 기억을 네. 하시더라고요. 네네네. 네. 그래서 저희가 그때부터 만나서 계기가 돼서 퐁퐁 수세미가 공전에 히트를 칠 수 있었던 어떻게 보면 가장 큰 역할을 해주셨다고 저는 생각을 하고, 그리고 지금은 이제 송주 하면 퐁퐁보다도 메르시, 어쩌다 보니. 네, 송주 하면 메르시 하면 송주, 약간 그런 게 있어요. 네네. 그래서 저한테도 DM이라든지 아니면 동대문 직접 찾아오신다든지 해서 메르시 구할 수 없냐고. 네. 근데 사실 저도 없거든요. 저한테도 없어요, 메르시가. 맞아. 그래서 무조건 메르시는 송주를 통해서 가져가실 수 있다고. 메르스라고 불러주시면 감사하죠. 메르스라고 많이 메르스. 네. 메르스. 아니, 지금 메르시예요. 메르시인데 이 메르시가 제가 이거 처음에 같이 작업을 시작을 할 때 좀 놀랐어요. 네. 작업을 할 때 색상을 고르시는 방식이 좀 특이하시더라고요. BT를 잡는다고, 전문 용어로는 BT를 잡는다고 그러는데, 색상을 이렇게 잡으실 때 보통 저희 이제 업계에서는 기존에 나와 있는 색상들을 통해서 잡는다든지 아니면 새롭게 염색, 이런 톤으로 염색을 주문을 해서 염색소에서 염색 나온 것들 중에 저희들이 고른다든지 이렇게 하는데, 어떻게 해주셨죠 그때? 그때 저는 네. 잘 몰랐어요. 근데 네네. 제가 네. 원하는 색깔을 잡지나 뭐 이런 걸 뒤져봐도 네. 딱히 없어서 네. 이러면 이 물감으로 한번 칠해봐야겠다 해서 물감으로 칠해서 보내드렸죠. 이제 이런 식으로 나왔으면 좋겠다 했는데 네네네. 진짜 그렇게 다들 하는 줄 알았어요, 저는. 근데 저만 그렇게 하는지 몰랐죠. 물감으로 네. 이렇게 페인팅 색상을 이렇게 조합을 하셔가지고 도화지에다가 하나하나 이렇게 가위로 자르셔서 가지고 나오신 거예요. 그래가지고 저는 그때 이분은 되겠다 이 생각 바로 했어요. 바로 되겠다 생각했어요. 이거 메르시 되겠다. 신기하게. 그래서 이 정도 공을 들이고 이 정도로 이렇게 좀 관심을 쏟으면서 하는데 안 될 수가 없겠다 생각을 당연히 했고, 다행히도 메르시가 엄청난 히트를 했죠. 지금 메르시가 지금도 엄청난 많이 히트가 찾으세요. 있고. 많이 네. 찾으시고 저는 제가 처음 시작할 때 네. 이런 걸 누가 좋아하실까 네. 너무 특이하니까 색이 그래서 네. 조금만 팔고 재밌게 즐기다 끝나자 이렇게 네. 하고서는 네. 조금만 같이 공부하고 말자 하고 딱 했는데 네. 그 후로 계속 찾으시는 분들이 계속 연락 꾸준히 오시고 네네. 상상도 못했던 일이에요 진짜. 음. 지금도 찾으시는 분이 있다는 거는 네네네. 정말 생각도 못했던 부분이죠. 그러면 향후에 뭐 이거는 제가 먼저 여쭤보지는 못했지만 네네. 그 메르시는 지금 사실 한정으로 나가고 있잖아요. 그렇죠. 기존에 아예 메르시를 기본 색깔을 두시고 뭐 계절 한정이라든지 뭐 이런 식으로 하실 계획은 없으신지. 왜냐면 너무 찾는 분들이 많으니까.
제가 체력이 딸려가지고 네. 그 부분에서 항상 고민을 하고 있는데 네네네. 어떤 식으로 해야지 더 많은 분들이 만족하고 네. 더 좋아하실지 계속 고민하고 있어요. 근데 아직 뭐 딱 이렇게 해야지 이런 식으로 생각한 적 없고 항상 저는 이제까지도 뭐 뜨개를 시작한 것도 실바람을 찾아간 것도 메르시를 시작한 것도 진짜 그냥 흘러가는 대로 맞아요. 근데 진짜로 저도 느껴지는 게 원래 되게 막 기획을 막 이렇게 해서 막 이렇게 해도 될까 말까 한 일들이 되게 사장님하고 저희랑 맞아. 같이 하면서 네. 손쉽게 이루어지는 걸 보면서 네, 즉흥적으로 네, 이루어진 게 맞아요. 많아요. 맞아요, 근데 맞아요. 제 나름대로 노력을 안 했다고 할 수는 없어요. 아, 그렇죠, 노력을 그렇죠. 많이 했는데 네. 그 과정들에 있으면서 선택한 부분들이 다 즉흥적으로 그래 해볼까요? 뭐 이런 식으로 진행했는데 네. 이렇게 인기가 있을 줄은 정말 몰랐어요. 네, 네. 찾으시는 분이 많을지 전 상상도 못했고 그래서 지금도 아직 사실 고민을 많이 하는 부분 중에 하나예요. 여쭤보시는 분 중에 항상 없어요라고 말하기도 그렇고 네네네. 근데 또 어떻게 해야 될지 모르겠다. 아직까진 그런 상황이고 근데 아마 조만간에 그 좋은 소식 드릴 수 있지 않을까 네. 생각도 하고 있어요. 네. 약간 어장관리? 근데 어장관리 너무 하면 안 돼요. 또. 맞아. 네. 그리고 저희가 지금 송주님이 저희 이 퐁퐁수세미 도안책 네. 그리고 여름바람 도안책 이렇게 같이 두 번의 도안책의 작업을 모두 같이 해주셨는데 제가 항상 그게 궁금했었어요. 네. 주로 이런 예쁘고 멋진 작품들의 영감은 이 작가분들이 어디서 얻는 걸까? 사실 어제 팝콘이는 핀터레스트라는 네. 좋은 어플리케이션을 통해서 네. 이미지 파일들을 보면서 이렇게 좀 반영하면 어떨까 이런 말씀하셨는데 네. 작가님은 어떠신지? 저도 핀터레스트를 보긴 하는데 네. 가끔 보거든요. 왜냐면 이렇게 작품을 할 때 네. 너무 그런 쪽으로 보면 저는 너무 치우치진 않을까 혼자 고민을 많이 하죠. 그래서 저는 오히려 만드는 것도 누가 만들어진 거를 이렇게 도안을 보고 만드는 것보다 네. 기성품 있는 거를 제 나름대로 재구성하는 걸 굉장히 좋아하거든요. 그래서 뭐 그림이나 아니면은 뭐 기성품 뭐 가방이라든가 이런 걸 참고로 해서 그걸 네. 뜨개로 재구성하는 걸 되게 좋아해요. 네. 그래서 음. 그런 쪽으로 많이 해서 기성품이라고 네. 하면은 어떤 그러니까 가죽백이나 네네네. 그냥 뭐 에코백이나 이런 식으로 뜨개가 아닌 작품들 그러니까 그냥 뭐 상품들 이런 거를 보고 뜨개로 만드는 게 더 예쁘고 제 생각에는 더 예쁘고 더 재밌어요. 그리고 저는 만들면서도 실패도 되게 많이 하거든요. 그러니까 네. 실패를 훨씬 많이 하는 것 같아요. 내 마음대로 안 나오는 게 되게 많은데 네. 그냥 해요. 그냥 하고 뭐 안 되면 안 되는 대로 두고 뒀다가 뭐 이런 식으로 계속 진행을 하고 있어요. 그래서 뭐 안 되는 게 반 이상이 넘긴 하는데 그래도 그 중에 하나 나오면 너무 재밌어요. 너무 기쁘고 너무 재밌어요. 그리고 그 시를 고르시는 기준도 좀 궁금해요. 저는 그냥 다 사요. 다 그냥. 그냥 네. 특이하거나 새로운 게 나오면 일단 네. 사요. 일단 사고 물론 뭐 많이는 못 사지만 조금이라도 사서 네. 그걸 가지고 네. 뭐를 떠놓거나 했을 때 잘못 떠도 네. 별로 신경 쓰지 않아요. 왜냐면 그 실이 굉장히 다양하더라고요. 네네. 뜨개실이 진짜 뭐 이런 식으로 만들어진 것 저런 것도 있고 막 이러니까 네. 그거를 열심히 뜯다 보면 네. 이게 지금은 다 완성을 못했지만 작품을 다 완성 못했지만 나중에 뭐 작품 다른 걸 보다가 이건 이런 거로 뜨면 이쁘겠다 이런 식으로 자꾸 생각이 나게 만들더라고요. 네네네. 저는 그냥 실이 새로 나오면 일단 사는 스타일이에요. 사고 가지고 있다가 네. 뭐 좋은데 쓸고 하고 이런 식으로 하는 스타일이에요. 그러면 네. 저희 지금 새로운 작품들을 이렇게 계속해서 만드시고 계시잖아요. 네. 만드시고 계신데 제가 이 작가님 이걸로 이렇게 해서 만들어 주세요. 딱 했을 때 그게 바로 스타벅스 보틀 커버 아니었어요? 그렇죠. 그거 제가 안 그래도 그것 때문에 말씀을 드린 건데 네. 저희가 실이 가끔 저희가 생각하는 대로 못 나오는 실이 나오거나 혹은 저희가 처치 곤란한 실들이 가끔 나올 때가 있습니다. 그래가지고 그런 경우가 있을 때 저희 거래처분들한테 뭐 예를 들어서 좀 싸게 실을 드린다든지 이런 식으로 해서 전통적으로 그렇게 판매를 했었습니다만 이제는 그런 부분이 좀 힘들어요. 그래서 당시에도 저희가 실이 조금 저희가 생각했던 것보다 가늘게 나왔지만 실은 괜찮았는데 맞아요. 그래서 이걸로 어떻게 할 수 있을까 하다가
사장님한테 작가님한테 바로 말씀을 드렸죠. 이거 어떻게 할까요? 그래서 근데 전에 한번 음. 그 실과 다 관계없이 스타벅스 뭐 이런 느낌으로 네. 굿즈를 한번 굿즈처럼 만들어 보자 이런 식으로 저한테 언뜻 말씀하신 게 생각나서 왜냐면 제가 또 스타벅스 너무 좋아해요. 너무 좋아해서 보면은 제가 실장님이 좀 아는데 애플을 너무 좋아하시고 네. 스타벅스 네, 좋아하시고 그냥 딱 전형적인 앱등이. 아니 브랜드를 좋아하세요. 브랜드. 아니 그렇진 않고요. 네, 아무튼 그래서 그때 너무 히트가 너무 좋아, 너무 히트를 쳐가지고 지금도 스타벅스 보틀은 그냥 보틀백이라든지 이런 거는 그냥 동대문에서도 흔하게 지금 보여요 이제는. 그쵸. 그래서 그때는 그냥 한번 해봤는데 생각보다 너무 예쁘게 나온 거여서 바로 실장님 전화 드렸잖아요 그때. 실장님 제가 만들었는데 너무 예쁘게 맞아요. 나왔어요. 제가 그때 동대문에 저녁 먹고 있었거든요 밤에. 네. 그래서 바로 그 색깔 몇 개 얼마나 있어요 해가지고 바로 창고로 가가지고 확인했던 네, 맞아요. 기억이 있어요 제가. 그거로 바로 떠서 사람들한테 네. 보여주면 이거 좋아하실 것 같다 해가지고 실 남은 거 얼마나 있어요? 그래서 물어봤었죠. 근데 그게 아직도 물어보세요. 아직도 어떻게 뜨냐 물어보시는 분들이 계시고 네. 뭐 실은 어떤 걸 해야 되냐 그 실 남아있냐 그 실은 이제 없는데 그렇죠? 그 실은 이제 존재하지 않는 실이에요. 네네네. 그래가지고 그때도 너무 놀랐어요 사실은. 맞아요. 그때 저도 저는 제 눈에 예쁜 게 남한테 다 예쁜 건 아닌데 그때 다른 분들도 예쁘다 하시니까 그럴 때 너무 좋아요. 예쁘게 나왔어요. 또 샘플링 자체가 네. 제가 생각했던 거 이상으로 너무 예쁘게 나와서 네, 저도. 그래가지고 정말 다행이다 생각을 하면서 네. 다시 한번 놀랬죠. 그때. 지금 다들 라방 보느라 저녁을 못 드셨대요. 아 그러세요? 한번 저희가 리플을 한번 읽으면서 어떻게 좀 진행하면 한번 볼까요? 좋을지 좀 말씀을 좀 나눠볼까요? 리팅 스텔라님, 저도 라방 보느라 저녁도 못 먹었어요. 스벅스벅 걸었어. 앱등이가 스벅스벅 걸어 스벅으로. 예, 그렇죠. 예, 저도 9시 돼야 씻을 예정입니다. 저희도 사실 오늘 저도 저녁 못 먹었습니다. 그쵸. 바로 오시느라. 네, 뛰어오느라고. 제가 아산에 내려가야 되니까. 네, 맞아요. 그래서 해야 돼서. 송주님이 지금 아산에 계시죠? 그쵸. 네, 그래가지고 여기 좀 포천이랑은 또 거리가 멀어요. 그래서 또 내려가셔야 되기 때문에 저희가 부득이하게 8시 라이브 방송을 했는데 8시 라이브 방송도 나름 괜찮은 것 같아요. 그렇죠? 아주 좋죠. 네. 아주 좋아요. 저는 좋아요. 저는 좋은데 어제 좀 너무 피곤했었어요. 9시에서. 어떻게 해야 될까요? 그러니까 근데 오늘은 좀 저조한 저조한 느낌이 좀 있는데 네. 좀 오손도손 좋은 것 같아요. 네네네. 네, 굉장히 좋고 8시도 나쁘지 않은 것 같은데. 제가 봤을 때는 요일도 좀 중요한 것 같고요. 오늘 또 불금이. 네, 불금인기 부분도 있고 여러 가지 좀 부분이 있는데 어차피 이것도 유튜브를 통해서 바로 다시 보기 하실 수 있으니까 그렇습니다. 이분이 물어보시는 분이 계신데 네네네. 이 진주 구슬백은 한 네. 가지 색으로 한 거예요. 근데 네네. 여기 지금 겹잘분뜨기라고 해서 네. 얘가 여기를 감싸면서 네. 다른 느낌으로 되는 거죠. 네네. 무늬로 해서 네. 다른 색을 2가지 쓴 것처럼 하는 겁니다. 아무튼 뭐 저희가 빨리 내려가야 돼서 빨리 할까요? 네. 그래서 앞으로 또 이제 특별히 해보시고 싶은 작업 있으신지. 저는 실을 만드는 게 네. 생각보다 너무 재밌더라고요. 네네. 근데 메르시 말고도 제가 파우더도 만들어보고 네네네. 근데 염색을 하는 걸 막 고민하는 과정도 즐겁고 네네. 그리고 제일 중요한 거는 시장에 제가 원하는 색깔의 실이 좀 없어요. 그래서 계속 아마 제 체력이 좀 약해서 그렇지 네. 받쳐주는 한 그래도 괜찮은 실이 있으면 염색을 작업을 한 번 더 해보고 싶다 이 생각을 하고 있어요. 새로운 또 실을. 그렇죠. 그리고 수세미 함뜻에 대해서도 네. 이거는 제가 사실은 수세미 쪽에서 좀 많은 일들이 있었잖아요. 그래서 네. 제가 개인적으로 좀 마음고생. 마음고생 같은 몸고생, 두려움이 마음고생 약간 같은 걸. 많아져서 네네네. 이제는 또 너무 많은 작품들이 생겨서 네. 이 안에서 내가 혹시나 남한테 폐를 끼치지 않을까 네, 이 생각이 너무 커요. 그래서 네. 작품을 하는 게 네. 사실 머릿속으로는 굉장히 많이 생각하는 것도 있고 작품도 사실 만들어 본 것도 있는데 네네. 공개하기가 두려운 마음이 좀 커서 네. 그래도 수세미를 제가 디자인했던 그때를 좋아하시는 분이 네. 계시고 그때처럼 수세미 함트도 해주고 했으면 좋겠다 이런 네. 생각을 하시는 분이 진짜 많아서 네. 계속
고민하고 있는데 용기가 아직까지 잘 안 나서 아마 그러면 네, 그 저희 도안 책을 같이 작업을 하셨잖아요, 계속. 그쵸. 수세미 도안 책 자체를 만드는 건 어떠세요? 그거 너무 좋은데 네. 고민이 많은 성격이라 그래서 저는 이제 뜨개 자체가 일이라기보다는 취미라고 생각을 많이 하기 때문에 네네. 이거로 인해서 스트레스 받는 게 무서웠어요. 그래서 좀 항상 이 부분에 대해서는 얘기하면은 하고 싶은데 네. 이걸 하자니 고민을 너무 많이 할 것 같고 네네. 근데 하고는 싶어요. 이 마음 뭐지? 그 마음 잘 이 알겠습니다. 마음 어떻게 설명이 안 돼. 이것도 네. 어장 관리. 아, 근데 제가 봤을 때는 계속 하실 것 같고. 이제 저는 네. 뜨개가 너무 재밌어요. 재밌고 그리고 저는 제가 만들었을 때 네. 그거를 좋아하시는 분들이 되게 막 이렇게 제가 답글이 없어도 막 네. 되게 정성스럽게 써주시거든요. 글을 네. 뭐 시를 받으셔도 그러고 네. 뭐 도안이나 뭐 작품 같은 거에서 그러는데 그게 너무 재밌어요. 저도 네. 저도 이제 인스타 라이브 방송도 이 라이브 방송도 마찬가지고 그 인스타그램 그리고 블로그를 통해서 막 공개를 하면서 제가 한 분 한 분 다 리플 달아드리기는 힘든 부분들이 있는데 다 너무 감사하게 다 보고 있어요. 사실은 출퇴근하는 지하철에서도 너무 고맙죠. 네, 그래가지고 저희 사장님도 사실 그거 좀 많이 보고 계시거든요. 여러 가지 리액션들. 맞아. 그래서 이런 일을 계속 기획할 수 있고 사실 또 말씀드리자면 저희 사장님이 앞으로 이 방송에 대한 여러 가지 지원을 해주시겠다고. 아까도 네, 사장님이 네. 막 이것도 주라고 이렇게 하면서 사장님이 또 좀 많이 퍼주시는 스타일이죠. 네, 맞아요. 원래 좀 손이 크신 손이 너무 분이 있어서. 크세요. 네. 네, 그래서 앞으로도 더 좋은 퀄리티로 네. 방송을 또 계속 이어나갈 수 있게 여러분들이 또 많이 도와주셨으면 좋겠습니다. 저희 유튜브 많이 구독도 해주시고. 추천도 많이 해주셔서 유튜브를 네. 굉장히 하고 싶어 하시는데 그러니까 제가 1000명이 안 넘어가지고 네, 제가 지금 다른 거 아니에요. 다른 거 뭐 유튜브로 돈 벌자 이런 생각도 아니고 그냥 라이브 방송을 유튜브로 진행을 하게 되면 좀 더 퀄리티 있게 할 수 있거든요. 그쵸. 네, 인스타그램은 보시다가 튕기는 경우도 있고 네. 여러 가지 제약이 있는 부분들이 많은데 유튜브 같은 경우에는 그런 제약들이 좀 적어서 그래서 좋은 것 같아서 좀 열심히 하려고 알아보고 열심히 지금 진행하려고 하고 있습니다. 저 다들 사장님 최고라고 네, 사장님 최고요. 사장님 멋지다고 사장님 지금 아니 여기 실장님 계실 거예요. 멋있다고도 해줘야죠. 네, 저는 괜찮고요. 아마 여기 지금 여기에 사장님 계실 겁니다. 지금 사장님 보고 계실 것 같아가지고. 네, 사장님 좋아하시겠어요. 네. 굉장히. 그래서 일단은 다음에는 네. 유튜브를 라이브 하시게 되면 네. 그때 또 이렇게 수다를 떨어보죠. 네. 제가 원래 말이 너무 많아가지고 네. 방송이 좀 늘어지는 것 같은데. 아니요. 괜찮죠? 괜찮았어요. 괜찮았고 한번 오늘 이제 마무리 인사 한번 네네. 부탁드릴게요. 이렇게 만날 게 너무 반갑고요. 네. 어떠셨어요 오늘 방송 근데? 이게 이렇게 끝나는 거야? 끝난 건 이제 끝내야 될 시간이 가까워져가지고 왜냐면 작가분들이 이제 계속 나오실 예정이라. 맞아요. 어떠셨어요 오늘? 전 너무 즐겁고 네. 원래 실장님이랑 친하게 지내니까 네네. 이게 뭐 너무 편하네요. 그냥 뭐 네. 리플 보는 재미도 있고. 네네. 그리고 네. 실장님 목소리 되게 좋잖아요. 그죠? 실장님이 원래 TMI. 갑자기 TMI인데 네네. 성우를 준비하셨었어요 옛날에. 목소리가 남다르잖아요. 그쵸? 그냥 이제 좀 약간 공부하셨잖아요. 그래서 네. 그래서 네, 감사합니다. 목소리가 네. 남다르시죠. 감사하고 오늘 또 이 먼 길까지 와주셔가지고 네. 같이 라이브 방송 진행해 주셔서 감사하고 네. 좋은 컨텐츠가 지금 만들어진 것 같아요. 그래가지고 이것도 바로 유튜브로 공개를 해서 떨려. 하겠습니다. 네, 감사합니다. 네, 감사합니다. 네, 수고하셨어요. 네, 감사합니다. 네, 잠시 제가 이게 또 마무리는 살짝 뿌금을 틀어놓는 게 좋더라고요. 네, 송주님 또 오세요 하시고 계시고, 네, 조심히 내려가세요. 네, 이렇게 글들 올라오고 있습니다. 오늘도 끝나는구나 하고 정가화이님인가요? 네, 상당히 아이디가 항상 읽기 좀 힘든 부분이 있습니다, 사실은. 네, 근데 열심히 제가 읽어드리려고 하고 있고 벌써 50분이라니. 네, 오늘 또 금요일인데 네, 약속 있으실 텐데 이렇게 또 와주셔가지고
방송 봐주셔서 감사합니다. 이거는 또 이제 실물로 보시면 또 굉장히 예쁘거든요. 이거는 꼭 작가님이 네, 공개 도안을 하시든 블로그를 통해서 공개를 하시는 수순으로 해가지고 할 수 있게끔 저도 한번 또 건의를 또 드려보겠습니다. 오늘 방송 어떠셨나요? 미티님께서 네, 연 실장님 이젠 연 DJ로 네, 감사합니다. 네, 보여주세요 송주님 가시는 길. 송주님은 네, 이제 가시는데 제가 이게 방송으로 보여드리기 좀 애매해서 네, 진짜 DJ 같다는. 작품이나 기법하는 거 짧게 보여줘도 좋을 듯해요. 아, 네네. 그거는 이 라이브를 통해서 보여드리긴 조금 애매한 부분이 있는데도 제가 한번 또 그런 부분을 기획을 해보겠습니다. 그런 부분 제가 네. 쿠부님은 실바람 라디오라고, 예, 제가 실바람 TV에서 실바람 라디오로 유튜브를 바꿔야 될 수도 있을 것 같네요. 라방 이름 실바람 라디오 추천. 아, 그렇죠. 왜냐면 이게 지금 사실 작가분들도 그렇고 얼굴 공개를 좀 이제 부담스러워 하시는 부분들이 있는데 이렇게 목소리로 그리고 작품으로 이렇게 만나 뵙는 걸 보여드리는 게 훨씬 더 작가님들하고 소통하기도 편하고 그런 부분이 있어서 네, 지금 이렇게 진행을 하고 있습니다. 주은이님께서 실바람, 여름바람, 신바람. 네, 감사합니다. 네, 라방 겨우 들어왔는데 끝나네요. ST 단야파님. 네, 라방은 이제 끝나는데요. 바로 유튜브를 통해서 저희 실바람 TV 유튜브에다가 실바람 TV 검색하시면 나오거든요. 실바람 TV 통해서 지금 이제 올려드릴 겁니다. 시간이 애들 재우는 시간이라 예, 그래서 뭐 아쉬우실 수도 있으니까요. 제가 아까 했던 이벤트를 살짝 또 다시 한번 제가 여기 또 오신 분들 뒤늦게 오신 분들도 계신데 어떤 이벤트를 또 진행을 했는지 살짝만 보여드릴게요. 저희 작가님과의 이제 방송도 유튜브를 통해서 바로 공개될 거고 지금 이 새로 나오는 퐁퐁 미니 너무 귀엽죠? 이 미니에 대한 정보, 그 라이브 방송에 대한 정보를 SNS에서 이 사진 찍으셔서 올려주시면요. 이 사진 찍으셔서 올려주시면 제가 추첨을 통해서 다음 방송 때 퐁퐁 미니 A타입, B타입, C타입 세 가지 타입을 블로그 3분, 인스타 3분께 드릴 겁니다. 그래가지고 다들 뽀시락 봉다리 소리다. 봉다리 소리. 네, 봉다리 소리가 나면은 제가 이제 뭔가를 이제 할까 말까 뿌시럭 되고 있는 건데, 네, 너무 귀엽죠? 다들 반응이 너무 귀여우시다고. 예, A 타입, B 타입, C 타입으로 만나뵐 수 있고, 네, 예쁩니다. 퐁퐁 미니미. 네, 퐁퐁 미니미 40g짜리로 이루어져 있고요. 인터넷 쇼핑몰들 통해서 지금 구매 가능하신 업체들도 있으니까요. 퐁퐁 미니라고 검색을 해보시면 아마 뜰 거예요. 그래서 구매하실 수 있으시면 좋을 것 같습니다. 네, 진짜 귀여워요. 네, 감사합니다. 오늘 방송은 다들 재밌게 보셨는지 저희가 앞으로 계속 작가님들 만나뵐 수 있는 그걸 기획을 해서 어떻게 하면 좀 더 전달이 잘 될까 고민을 많이 할 거고요. 좀 방송 시간을 좀 조정을 하는지 아니면 좀 요일을 조정을 하든지 해서 좀 더 많은 분들께서 쉽게 방송 참여하실 수 있게끔, 그리고 유튜브를 통해서 다시 방송 무편집본으로 그대로 올라가니까요. 그것도 다시 참고해 주시면 좋을 것 같아요. 제가 봤을 때 오늘 방송이 상당히 재미있었거든요. 그쵸? 쑥천육님께서도 굉장히 재밌으셨다고. 네, 오늘 방송도 제가 봤을 때는 좀 많이 재밌었어요. 그래서 저만 재밌었을 수도 있는데 네. 그래서 네, 주문이 속편해요. 아, 복량님께서는 주문이 속편하시다고. 네. 그래도 많이 이벤트 많이 참여해 주시고 저희가 따로 라이브 방송 이벤트 제외하고 인스타나 블로그 이벤트를 진행하는 거 보시면 아시겠지만
경쟁률이 진짜 대단해요. 거의 한 30대를 넘어갈 때도 있고 그렇기 때문에 조금이라도 경쟁률이 없는 지금 이 라이브 방송 이벤트를 많이 이용해 보시면 좋을 것 같습니다. 네, 오늘 방송도 성공. 네. 퇴근 시간이 후딱 가서 좋아요. 네, 아직 퇴근을 못 하셨나 봐요. 네, 운이 없어요. 저도 주문하렵니다. 유유. 네. 요즘 실바랑 라방 때문에 제 인스타 피드가 다 이벤트 피드예요. 아, 그거를 제가 좀 너무 저도 죄송해서 저희가 라이브 방송을요 일주일에 한 번 내지 많으면 두 번 요로 좀 줄이려고 합니다. 왜냐면 저도 이제 개인적인 스케줄들을 못할 때가 너무 많고 여러 가지 이제 리액션들이 있어서 이렇게도 해보고 저렇게도 해보고 하지만 멈추진 않고 계속 할 거라는 거를 다시 한번 말씀드리고요. 네. 네, 그래서 다인님께서 실장님도 퇴근 못함. 예, 저는 퇴근 못했네요. 네, 봉양님 우리 같이 주문해요. 주문도 하시고 이벤트도 한번 해보시고 네, 그러면 참 좋을 것 같습니다. HS 데스티님은 실장님 워커홀릭이라고. 네. AP2쩡님이 라방 때문에 딴 일 못해요. 아, 그냥 이거 라방은 그냥 라이브 방송 그냥 느낌으로 틀어놓으시고 그냥 하실 일 하시면서 지금 뭐 이거는 좀 중요한 것 같은데 하실 때 보시고 라디오처럼 켜놓으셔도 괜찮을 것 같아요. 네, 다희님께서 지금은 자리 잡는 중이니까요. 예, 제가 바로 그것 때문에 지금 열심히 하고 있습니다. 항상 제가 생각한 건데 모든 일은 자리를 처음에 어떻게 잡느냐가 중요하다고 생각을 해서 그리고 열심히 해야 된다고 처음 그 상황에는 그래서 열심히 지금 하고 있습니다. 댓글 보는 재미도 쏠쏠해요. 예, 라디오 듣는 느낌이에요. 댓글 보는 재미가 있어요. 네, 써니채님 감사합니다. 실장님 목소리로 딸 재움료. 다행이네요. 네. 저도 설거지 하느라 라디오처럼 켜놨어요. 네. 감사합니다. 네. 도전하는 실바람. 네. 아, 그리고 한 가지 또 소식이 있는데, 저희 아바카실이 지금 4번하고 5번이 품절이었는데요. 아마 다음 주 이르면 수요일, 목요일 정도면 이제 시장이 풀릴 것 같아요. 그래서 아바카실 4번, 5번 필요하셨었던 분들은 그날을 좀 이제 유념해 주셔서 이제 인터넷 쇼핑몰들이나 업데이트가 어떻게 되는지에 대한 정보를 유념해 주시면 감사할 것 같습니다. 네. 볼링 가방 2개째 뜨면 라방 시청 중. 네, 감사합니다. 뜨개질 하면서 보았어요. 네, 감사합니다. 루이실은요, 루이실도 지금 품절된 컬러가 굉장히 많이 늘어나고 있죠. 아마 이 여름바람 덕분인 것 같아요. 지금 품절된 컬러가 많이 늘어나고 있어가지고, 그 부분도 제가 블로그나 인스타그램을 통해서 일정이라든지 이런 거를 또 말씀을 드리겠습니다. 네. 아바카랑 디바랑 비슷한가요? 디바만 써봐서. 아바카는 좀 단단한 느낌이고, 디바는 좀 단단한 느낌, 아바카는 부드러운 느낌이에요. 여기 또 송주님 해오신 작품을 보면은 이게 아바카로 뜬 거거든요. 네, 부드럽고 시원하고 가볍고, 디바도 마찬가지지만 디바는 좀 각이 좀 나오고 딱딱한 느낌을 좀 줄 수 있다고 보면은 아바카는 이렇게 부드럽습니다. 네, 요즘 가장 핫한 시리즈 아바카. 네. 란초님은 또 말씀하시네요. 손이 아프지 않다고. 아바카 루이사롱. 네. 해피크로셔님. 루이실 기다리는 1인. 저도 루이실 엄청 기다리고 있습니다, 사실은. 저 루이실 너무 좋아해서 저희 실들 중에 거의 제일 좋아하는 실일 것 같아요, 루이실은. 저는 개인적으로는요. 그래서 무게는 어떤가요? 루이도 그렇고 아바카도 그렇고 다 가벼워. 저희 여름실이 다 공통적인 특징이 있는데 가볍다는 점입니다. 코튼 100%로 작업을 하시게 되면은 원래 무거워요, 실들이. 근데 코튼과 다른 실이 이렇게 같이 배합이 되어 있는 실들 구매 포인트인데, 배합이 되어 있는 실들이 대부분 가벼워요. 코튼만 들어있는 실들, 특히 여름 실들 코튼만 들어있는 실은 원래 무겁고, 대신에 코튼만 들어있는 실들은 이제 세탁이라든지 관리가 용이하다는 점이 있고 다 장단점들이 있습니다. 네. 또 이러한 정보들도 제가 같이 공유를 해드릴게요.
너무 늦게 왔네요. 네, 너무 늦게 오셨어요. 이제 저희 방송 마칠 시간이 돼서 방송은 유튜브를 통해서 또 바로는 힘들 수도 있는데 한 제 생각인데 지금 8시 59분이니까요. 한 9시 반, 10시 그 사이 안에 제가 업데이트를 해놓겠습니다. 네. 데이에이 클래스 님도 하트를 보내주시고 있고요. 네. 디바실이랑 아방카실로 나뭇잎 가방 떴는데 디바는 각이 확 살았는데 아바카는 너무나 잘 들고 다니게 됐네요. 네, 뭐 이런 좋은 의견들 감사하고요. 네, 이제 오늘 그 방송은 여기서 마무리를 하고 이제 유튜브로 못 보신 분들은 꼭 유튜브로 꼭 다시 보세요. 오늘 방송 재밌었으니까. 네, 감사합니다. 즐거운 금요일 밤 되세요. 감사합니다. 안녕. 네.